สวัสดีค่ะ สวัสดีค่ะ อีสานฝรั่งแฟมิลี่ค่ะ หลังจากเก็บแล้วพี่น้อง ยายจ้อยสิพามาเบิ่งบักมะละ ยอดมะละพี่น้อง ยายจ้อยไปเก็บ ยายจ้อยสิแพ็คให้หมู่คือเก่าล่ะพี่น้อง เจ้าของกินผู้เดียวเนาะค่ะเนาะ นี่พี่น้องจ้า งามคักบ่ งามบ่หมู่เจ้าว่า ยายจ้อยก็สิแพ็คไว้กะเด้อบ่ แพ็ค ยอดมะละ สวยๆ งามๆ มะละแล้ว ตาบักถั่วพี่น้อง บักถั่ว กินลงไปโลดเนี่ย งวดสุดท้ายเด้พี่น้อง เข้าหน้าหนาวแล้วนี่ ยายจ้อยได้เก็บให้เพิ่นให้มันเบิดซะเนาะ เหลือเท่าใดยายจ้อยก็จั่งสิกิน เพราะว่านี่มันก็หลายโพด ยายจ้อยกินบ่ทัน เสียดายพี่น้อง ยายจ้อยเสียดาย อันนี้บักมะละกะ มันก็สิลวกถิ่มซื่อๆ เนาะ หน้าหนาวเนาะ เฮาก็เก็บไปให้ผู้เพิ่นกินดีกว่า นี่ ยายจ้อยก็สิมาแพ็ค อันก็มีบักอึอ่อนแหน่ มียอดมันแก้วแหน่ มีอย่างละนิดละหน่อย ยอดบักอึแหน่เนาะพี่น้องเนาะ ยอดบักอึก็มี เพิ่นไปแกงใส่หน่อไม้ อ่อมใส่ไก่ กับบักอึอ่อน อันนี้ก็ผักชีหอมป้อม แต่ว่าบักพริกเบิดแล้ว บักพริกบ่ได้ส่งให้เด้อพี่น้อง ไว้ส่งให้เพื่อนดอก มันวายแล้ว ชีหอมป้อม ก็มีมะละ มะละนี่มัน คันมันบ่หนาวนี่มันบ่ตายง่ายเด้พี่น้อง มันบ่นั่นง่ายเด้ มันก็สิเป็นไปเรื่อยๆ แหละ ดอกมะละนี่เนาะ นี่ มีมะละนำแหน่ ก็มีผักกาดสามกอ เอาว่าเป็นกอธรรมดาพี่น้อง กอคักกอเหงา เนาะค่ะเนาะ ยายจ้อยก็สิมาห่อพี่น้องเอ้ย ห่อ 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 หาแนวห่อเพิ่นพี่น้อง ถุงกระดาษยายจ้อยก็เบิดบาดเนี่ย ไอ้ถุงกระดาษใส่เนาะ ห่อเนาะ ถุงกระดาษขยะนี่ จะเอากระดาษมาห่อให้เพิ่น ถุงกระดาษนี่ใส่บักมะละ งวดสุดท้ายแล้วพี่น้อง เอาให้หมู่เพื่อนเนาะ มันหนาว คันบ่หนาวก็สิได้กินฮอดตลอดปีพุ้นล่ะ มันหนาวก่อน มันหนาวก่อนพี่น้อง ห่อแล้วมะละ เสร็จแล้วหนึ่ง ก็ใส่กระจาดไว้พี่น้องข้างล่าง มันก็สิมา เอากระดาษห่อ สิมาห่อผักชีหอมป้อม ชีหอมป้อมนี่ เอาหนังยางมัดเอาพี่น้อง แพ็คกับของให้ยายจอย แพ็คของส่งให้เพื่อน บัดนี้ก็เอาถั่วก่อน บัดนี้พี่น้องเอ้ย ถั่วนี่หลายเป็นตาหน่าย ถั่วก็จะเฮ็ดเป็นกำเป็นมัดเป็นมัด เป็นกำเป็นกำเอาเนาะค่ะเนาะ กำละ 10 บาท กำละ 10 บาท บ้านเฮาเพิ่นเฮ็ดขายเนาะ เฮ็ดเป็นกำเป็นกำ อันมันถั่วมันบ่งามเด้อพี่น้องเด้อ มันถั่วหล้าแล้ว มันถั่วหน้าหนาวแล้ว มันบ่ยาวคือเก่าแล้ว แต่ว่ามันก็ยังพอกินได้อยู่ค่ะ นี่ เฮ็ดเป็นมัดเป็นมัด มัดก่อนเนาะค่ะเนาะ มันจั่งห่อง่าย แพ็คง่าย นี่ หนึ่งมัด นี่เนาะค่ะเนาะ ถั่วพี่น้อง ได้สามมัด สามมัดใหญ่ๆ เจ้าก็สิห่อ ห่อใส่กระดาษ เพราะว่าถุงมันเบิดแล้ว ถุงกระดาษหมดแล้ว ห่อใส่กระดาษเอาพี่น้อง เราก็ต้องไปใส่ถุงพลาสติกอีกทีหนึ่ง กันนะเจน โอ้ย กันน้ำหยด โอ้ย หนังยางก็พลอยพลอย บ่คือหนังยางบ้านเฮา ก็ติดพันเลย ดีกว่า เฮ็ดบ่ได้เนาะ ไอ้สูตรนี้เลยตัว นี่ หนึ่งห่อถั่ว ห่อที่สาม ห่อที่สาม บัดนี้พี่น้อง บักถั่ว มัดที่สาม มีทั้งหมดสามมัด มัดสุดท้าย มัดมั่วไปเลยพี่น้อง ว่าแต่มันอยู่ อ่ะ ไง มัดที่สามบักถั่ว โอ้ หลายคือเก่าเด้อพี่น้องเด้อ หลายคือเก่า หลายคือเก่า ว่ามันสิน้อย มันบ่น้อยเด้อ แต่ว่ามันสิน้อย มันสิน้อย อันนี้ก็สิเป็นยอดบักอื้อบัดนี้ ยอดบักอื้อ ดอกบักอื้อ อีก ดอกบักอื้อ มาก็สิยอดมะระบัดนี้พี่น้องเอ้ย ยอดมะระสิใส่จั่งใดล่ะ มันจั่งสิเบิด กระดาษอันนี้เนี่ย จอยคือจั่งบ่มีเนาะ มีแต่แผ่นน้อยๆ แท้เนาะ แผ่นใหญ่ๆ ไปใส่ซะเบิดเนาะ ได้แล้วพี่น้อง ได้แล้ว เพิ่นว่างวดนั้นยายจอยห่อให้เพิ่นเนาะ ยายจอยเอาผ้าซุบน้ำ บาดนี้มันแดดเนาะพี่น้อง มันลวก มันลวกเนาะ บาดนี้เที่ยวสอง ยายจอยส่งไป ยายจอยเอากระดาษห่อให้เพิ่น เพิ่นว่ามันบ่ลวก ว่าซั่น เพิ่นว่า บ่ต้องให้มันถืกน้ำ ว่าซั่น เพิ่นว่าเนาะ บ่ให้ถืกน้ำจักนางจักแนว ไปฮอดเพิ่นพี่น้อง บ่ลวกเลย แล้วก็บ่เป็นอีหยัง แล้วก็บ่เหี่ยว ยังความนั่นอยู่นะ ยายจอยเลยมาเฮ็ดใหม่บัดนี้ ตอนนั้นยายจอยเฮ็ดเนาะ ยายจอยก็ห้วย ย่านมันเหี่ยวเนาะ บ่จักสูตรเนาะ โอ้ย ยายจอยก็เอาผ้าซุบน้ำนั่นแหล้วพี่น้องเอ้ย ใส่เนาะ บัดนี้เที่ยวสองมายายจอยบ่เอาผ้าซุบน้ำ เอากระดาษห่อเลย ดีกว่ากัน เพิ่นว่าใส่ได้เลย ว่าซั่นว่า เจ้าของเพิ่นรับเนาะ ผู้เพิ่นไปรับ ยายจอยก็เลยมาใส่ห่อกระดาษบัดนี้ ดีกว่ากัน ห่อกระดาษเลยมันดีแล้วว่ะ ห่อกระดาษให้กัน บักมะระ ใบมะระ ยอดมะระ สำหรับสายขมเด้อพี่น้องเด้อ สายขม สายขม ผู้ใดมักขม ใส่อ่อม ใส่อ่อม ยายจอยก็แพ็คบ่งามดอก บ่งามบ่ได้เกี่ยวพี่น้อง ขออย่างเดียวว่าจะให้เหี่ยวก็แล้วกัน บ่ให้เหลืองแค่นั้นจบ น่ะ ยอดมะระจ้า ยอดมะระ บัดนี้ นี่ แล้วๆ พี่น้อง ยอดมะระ นี่พี่น้อง แพ็คเรียบร้อยแล้ว มีแต่สิใส่ถุงพลาสติกบัดนี้ ใส่ถุงพลาสติก เตรียมลงกล่องพี่น้องจ้า ไผมักคลิปนี้กดไลค์กดแชร์ ยายจอยอีสานฝรั่งนำเด้อพี่น้องเด้อ ฝากไว้อีกแก๊บคลิป คลิปแพ็คของส่งให้เพื่อน งวดสุดท้ายมันหนาวแล้วพี่น้อง คันบ่ส่งให้เพิ่นก็บ่มีผู้กิน เสียดาย มันสิเน่าถิ่มซื่อๆ เนาะพี่น้องเนาะ มันสิเหี่ยวถิ่มซื่อๆ เพราะฉะนั้นส่งให้ผู้เพิ่นกินนำ มักคลิปนี้กดไลค์กดแชร์ให้ยายจอยนำเด้อพี่น้องเด้อ อย่าลืมกดซับสไครบ์ด้วยนะคะ กดไลค์กดซับสไครบ์ด้วยค่ะ สวัสดีค่ะ ขอบคุณค่ะ